কিতা কইতাম রে বাবা ভাইয়াইন, দুঃখর ঘটনা কিতা কইতাম, কইলজাটা জ্বলিয়া ছারখার অই যার গিয়া। আমি টিকটকো গেলে বেরিলাইন রে ভাইয়াইন, কালা কালা দুম্বা দুম্বা বটলা বটলা বটর গালির লাখান একে ফুড়িন্তে রে ভাই, বেরিলাইন আমারে। ফেসবুকো গিয়ারলে হউ তারা বেরিলায়, ইনস্টাগ্রামো গিয়ারলে রে ভাই তারার আজে বাজে কমেন্টর যন্ত্রণায়, ভাই রে ভাই রে ভাই রে, আমি বাঁচতাম পারিয়ার না সাবুত তারার যন্ত্রণায় রে ভাই। যাই হোক, একদিন অলা নয়া একগে টিকটকর মাঝে ফ্রেন্ড রিকোয়েস্ট দিছে রে ভাই, শরীলগতর বডি ফিগার চেরা সুরতে আমার ঘরর মাইলে নেউরি থাকি রে ভাই শত গুণে বালা রে ভাই। এখন কু দেখিয়া মনে মনে কইলাম, দেখি থুড়া লাড়া মারি। হাগলস ইনবক্স এগু করি দিলাম হাই। হাই কওয়ার সাথে সাথে বায় থাকি রিপ্লাই আইলো হাই। কইলাম হ্যালো, রিপ্লাই আইলো হ্যালো। অলা মাতি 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 কিতা কররায়, বালা আছো নি? অতখান পর্যন্ত আগুয়াইছি রে ভাই, আর বেশি আগুয়াইতাম পারছি না। আমার ঘরর মাইলে নেউরিয়ে ধরিলাইছে রে ভাই, জাগাত ধরিলিছে। ধরিয়া উনু আমার মাথার উপরে খাড়া, এমন দণ্ডিত খাড়া করছে। এখন প্রশ্নর উপরে প্রশ্ন, কিতার লাগি ইগুরে হাই কইলাম, কিতার লাগি হ্যালো কইলাম, তে কিগু ইগু, বাড়ি কই, এই সেই কততা রে ভাই। কইলাম আল্লার দুয়াই খোদার কসম, মাটি এক কুয়া মাথাত লইয়া কইতাম পারমু ইগুরে চিনি না, নয়া আইজ ফ্রেন্ড রিকোয়েস্ট দিছে। একজনে হাই কইলো, আমিও হাই কইলাম, তাতে অসুবিধা কি? একজনে হ্যালো কইলো, আমিও হ্যালো কইলাম, তাতে অসুবিধা কি? কি এমন হয়েছে? কইতেউ রে ভাই আমারে এমন কুটা কুটিছে, হিমইল কুটা দিলাইছে রে ভাই আমারে, আমারে খাউলাইয়া আছড়াইয়া আর শার্ট প্যান্টে ফাড়িয়া ছিড়িয়া গালে উলে রক্ত বাকরিয়া চুল মুঠি তলা ধরিয়া টান মারছিল, মুঠির মাঝে দেখছি এক জুফা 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 চুল অকল হুরিয়া আনিলাইছে রে ভাই। অলা অবস্থা করছে আমারে, করিয়া নু আমারে কয়, "হাছা কথা কও, ইগু কেগু?" ও ভাই রে ভাই রে, আমি এখন হাছা কথা আর কিতা কইতাম, আর কুনতা আছে নি ভিতরে? কইলাম গো, দুয়াই আল্লার গো মাইলে নেউরি, যা যেতা আছিল ভিতরে, হকলতা কইলিছি, এর বাইরা ভিতরে আর লুকাইল আর কিচ্ছু নাই। অত কিছু কওয়ার পরেও না, না, তাইরে বুঝাইতাম পারছি না রে ভাই। এখন আমার লাগি টিকটক চালানি বন্ধ, ফেসবুক চালানি বন্ধ, আমার লাগি অনলাইন বন্ধ। আমি এখন রে ভাই অনলাইন অফলাইন সব বাদ দিয়া আকাশে শূন্যে যদি অতাত কুনুখানো বসবাস করা যাইতো, অলা বসবাস করলে তে বনাইলে এক শান্তিতে থাকলাম অনে। ও মাইলে নেউরির যন্ত্রণায় আমি আর কিতা কইতাম, টিকটকও হাছা কথা, টিকটক খুলিয়া হারলেউ রে ভাই, 7 দিনে 3500, ইতা এক সাইজর কালা কালা দুম্বা দুম্বা, রাফ গুন্ডা গুন্ডা। অতায় বেরিলাইন রে ভাই, এন আমি বড় কষ্টত আছি রে আমার। ইতা কষ্টর কাহিনী, আর বালা লাগের না, জানে আর জারের না রে, আমি একবারে অসহ্য অই গেছি রে বাবা ভাইয়াইন রে। আর মাইলে নেউরিয়ে আমারে ছেছিলাইছে। আমারে ছেছিয়া একবারে আমার অবস্থা তেনা তেনা করিলাইছে আমারে।